안녕하세요, 러버러버입니다. 오늘은 미닝님이래. 영원님이 주신 DIY를 만들어 보도록 할 건데, 제가 요거를 만들어 봤는데, 이거를 영상을 모르고 안 찍은 거예요. 이렇게 써 있었는데 제가 이걸 안 보고 그냥 바로 해가지고 모르고 안 찍었는데 이렇게 완성작은 이렇게 됐거든요. 네, 어쨌든 그래가지고 어디 갔지? 잠깐만요. 안 찍어가지고 이것도 주였거든요. 그래가지고 이거라도 찍어야 될 것 같아서 이거를 올리게 되었습니다. 일단 체크리스트가 있고요. 잠깐만요. 이렇게 체크리스트 있고, 여기 방법은 제 맘대로 하라고 해가지고 일단 시작해보도록 할게요. 이건 파스텔 가루인 것 같아요. 네, 잠깐만요. 시작을 할게요. 그래서 일단 휴지를 준비해야 되는 것 같더라고요. 이제 휴지는 이렇게 준비를 했고요. 파스텔 가루를 여기다가 부어주도록 할게요. 네, 이렇게 부었으니까 여기를 문질러야겠죠. 휴지를 접어가지고 근데 이게 이렇게 여기 묻으면은 진짜 안 지워지더라고요. 잘 그래가지고 바로 지워야 돼요. 이렇게 저는 약간 배추 같다. 이렇게 색이 잘 안 나오는데 여기 카메라에는 잘 표현이 안 되네요. 이렇게 해서 네, 여기 바닥 닦고 오겠습니다. 이렇게 해주시고 스티커를 붙여줄 건데 스티커는 이렇게 2개가 들어있었습니다. 일단 자두를 여기다가 이렇게 붙여줄게. 붙이고 그리고 얘에다가 틀을 막 뿜어내는 듯한 네, 이렇게 도일리페이퍼 꾸미기 끝났는데 네, 뭔가 간단하고 귀여운 도일리페이퍼 꾸미기였고요. 이상 마칠게요.